네, 먼저 사단법인 순천시 자원봉사센터 이사장님의 개회 선언이 있겠습니다. 이금옥 이사장님은 단상으로 올라와 주시기 바랍니다. 제19회 자원봉사의 기념식 및 화합 한마당의 개회를 선언합니다. 네, 다음은 국민의례가 있겠습니다. 참석자 모두 일어나 정면에 있는 국기를 향해 서주시기 바랍니다. 국기에 대하여 경례. 바로. 이하 의례는 생략하겠습니다. 모두 자리에 앉아 주시기 바랍니다. 다음은 제19회 자원봉사자의 날 기념식 및 화합 한마당 행사를 빛내주시기 위해 참석해주신 내빈을 소개해드리도록 하겠습니다. 노광규 순천시장님 자리해 주셨습니다. 강형구 순천시 의장님 참석해 주셨습니다. 네, 이하 많은 분들께서 참석해 주셨지만 시간 관계상 영상으로 소개해 드리는 점 널리 양해 부탁드립니다. 네, 다음은 9만여 명의 자원봉사자들의 꿈과 비전을 지지하고 나눔 문화 확산에 힘쓰고 계시는 사단법인 순천시 자원봉사센터 이금옥 이사장님의 개회사가 있겠습니다. 힘찬 박수 부탁드립니다. 안녕하십니까. 반갑습니다. 제19회 자원봉사의 날 기념식 및 화합 한마당을 축하해 주시기 위해 참석해 주신 여러분께 먼저 감사의 인사를 드립니다. 특히 대한민국 생태수도 인류 순천을 문화산업도시로 거듭나기 위해 애쓰고 계시는 노광규 순천시장님과 강형구 시의회 의장님, 그리고 김진남 도의원님을 제외한 그 외의 기민 여러분들께 진심으로 감사의 인사를 드립니다. 존경하고 사랑하는 자원봉사자 여러분, 올 한 해도 너무 수고 많으셨습니다. 그리고 오늘 수상하신 여러분들께는 진심으로 감사와 축하의 인사를 드립니다. 역사는 과거와 현재의 끊임없는 대화라고 했습니다. 과거 45년의 역사도 또다시 국민이 나라를 걱정해야만 하는 현재의 역사도 모두 우리 국민을 이길 수 없습니다. 일할 때 행복하고 봉사할 때 행복한 사람들이 모두 여기에 모여 있기 때문입니다. 우리 시대에 사서 고생하는 사람들이 많아져야만이 우리 사회는, 이 세상은 더 올바르고 행복하게 바뀔 것입니다.
누가 알아주든 알아주지 않든 간에 언제 어디서나 도움의 손길이 필요한 곳에서 묵묵히 나눔과 봉사를 실천해 오신 여러분들이야말로 칭찬받아 마땅합니다. 우리 모두 서로를 격려하고 칭찬하는 힘찬 박수가 필요할 때입니다. 한 해를 돌아보니 남을 도와주기 위해 했던 자원봉사는 오히려 나 자신을 돕는 일이었음을 뒤늦게 깨닫게 되었습니다. 자원봉사는 누굴 위해서가 아니라 나 자신을 성장시키고 또 다른 세상과 소통하는 행복의 지름길인 것 같습니다. 내가 한 작은 행동이 누군가에게는 큰 의미가 되고 힘이 될 수 있다는 사실은 언제나 감동적입니다. 자원봉사자의 실천이 모여서 더 나은 세상을 만들어가고 세상을 바꾸는 과정에 함께 할 수 있다는 그 사실만으로도 자원봉사자의 일상 중에서 가장 소중하고 가장 가치 있는 일이 아닐까 생각합니다. 우리 순천도 그 변화의 중심에는 항상 자원봉사자 여러분들이 있었습니다. 여러분의 실천들이 우리 지역사회를 조금씩 변화시키고 있고 행복한 공동체로 바꾸어 나가고 있다고 생각합니다. 다시 한번 여러분의 노고에 진심으로 감사의 인사를 드립니다. 다사다난했던 남은 한 해도 잘 달무리하시고 여러분의 가정에 건강과 행복이 가득하시기를 소망합니다. 감사합니다. 네, 자원봉사 여러분을 항상 응원하고 계시는 이금옥 이사장님께 다시 한번 큰 박수 보내주시기 바랍니다. 다음은 기념 영상이 이어지겠습니다. 2024년 많은 일들이 있었습니다. 재능나는 봉사활동, 재난재해 봉사활동, 순천시의 각종 큰 행사 등 1년이란 시간 동안 따뜻한 마음과 열정으로 봉사활동에 참여한 봉사자들의 발자취와 감동적인 순간들을 영상에 담아봤습니다. 함께 감상해 보겠습니다. 올해 순천은 정원의 콘텐츠를 더해 대한민국 문화도시로서 자리매김하였습니다. 2023 국제정원 박람회에 이어 2024년 순천이 더욱 성장할 수 있었던 배경에는 우리 순천시 자원봉사자가 있었기에 가능했습니다. 한 걸음 한 걸음 발걸음도 가볍게 그댈 향해 걸어가는 나의 하루 종소리가 내 귀에 들려요. 이런 설레이는 내 맘을 안아요. 사랑해요 그대 우리가 함께 할 수 있어서 정말 행복합니다. 고마워요 항상 우리 잡은 손을 놓지 말아요. 그리고 모두 다 함께 웃어요. 안녕하십니까. 19번째 순천시 자원봉사자 화합마당 행사 개최를 진심으로 축하드립니다. 여러분의 헌신으로 지역에 희망과 따뜻함이 있다 생각하며 노고에 감사를 드립니다. 앞으로도 봉사와 나눔의 가치 확산에 앞장서 주실 순천시 자원봉사자 여러분, 다가오는 2025년에도 행복하세요. 순천시 자원봉사자의 날 화합 한마당 행사를 축하드립니다. 당신의 하루 세상의 희망이라는 슬로건처럼 여러분의 작은 실천이 우리 사회를 더욱 따뜻하게 만들고 있습니다. 한 해 동안 온기 나눔을 통해 자원봉사에 앞장서 오신 순천시 자원봉사자 여러분께 진심으로 감사드립니다. 여수시와 순천시는 자원봉사센터 간 서로 우호적인 협력 관계로 시의 발전에 많은 기여를 하고 있습니다. 여수시에서는
2016 여수세계 섬 박람회를 개최합니다. 많은 참여 부탁드립니다. 자원봉사자 여러분의 오늘 순천시 자원봉사 주간 행사를 축하드립니다. 올 한 해 수고 많이 하셨습니다. 순천 자원봉사자 여러분 파이팅! 자원봉사자 여러분들이 계시기에 이 세상은 더욱더 아름다워질 수 있다고 생각합니다. 올 한 해도 정말 고생 많으셨습니다. 늘 건강하시고 행복하시길 바랍니다. 자원봉사자 파이팅! 순천시는 우리 봉사자들과 함께 성장했습니다. 나 혼자였다면 힘들었을 것입니다. 우리 순천의 9만여 명의 봉사자들은 항상 함께였습니다. 솔직히 말할게 많이 기다려왔어. 너도 그랬을 거라 믿어. 오늘이 오길 매일같이 달력을 보면서 솔직히 말할게 또 지금 이 순간은 꿈만 같아 너와 함께라. 오늘을 위해 빛나는 그를 준비해왔어. All about 나의 다른 간판에 쳐두고 나의 다른 간판에 쳐두고 사랑의 박차에 한 번도 빠지지 않고 열심히 활동했습니다. 몸이 힘들 때도 많았지만 어르신들이 고마워하고 감사해하는 모습을 볼 때마다 아, 이런 게 정말 봉사하는 기쁨이구나 느끼면서 앞으로 열심히 봉사활동하겠습니다. 올해 가장 기억에 남는 봉사활동은 여름에 상사면에 수해가 났을 때 수십 명이 달려가 하루 종일 내일처럼 봉사하는 게 가장 기억에 남습니다. 뽀동뽀동 세탁 사업은 자력으로 이불 세탁이 어려운 가정을 방문해 이불을 수거하고 세탁 후 다시 전달하는 방식으로 단순한 세탁 서비스 제공을 넘어 청결한 생활 환경을 제공하고 건강을 지켜주는 데 중점이 있습니다. 순천은 유네스코 세계문화유산과 자연유산을 모두 보유하고 있습니다. 천년의 역사 서남사, 흑두루미의 보금자리 순천갯벌, 우리가 후손들에게 물려줄 소중한 유산입니다. 그 중심에 우리 순천시 자원봉사자가 함께 있습니다. 순천시 자원봉사센터는 기후 문제의 심각성을 알리고 우리가 하는 자원봉사 활동이 환경을 살리는 활동이 될 수 있도록 좋은 사업과 프로그램을 연구 개발하고 널리 보급하겠습니다. 아름다운 우리 순천이 잘 보존될 수 있도록 작은 것부터 실천하는 것이 중요하다고 생각합니다. 순천 시민들과 교육 프로그램으로 직접 만나 소통하고 공감대를 형성해 나가도록 하겠습니다. 탄소 중립을 위해 대중교통, 자전거 이용, 보행으로 대자보 운동에 적극 동참하겠습니다. 쓰레기 발생을 최소화하고 분리수거를 철저히 하여 다시 쓸 수 있는 자원이 될 수 있도록 솔선수범하겠습니다. 분리수거만 잘해도 지켜집니다. 분리수거만 잘해도. 분리수거 철저히 솔선수범한다. 동참합시다. 열심히 실천하겠습니다. 자원봉사 화이팅! 자원봉사자 화이팅! 순천시 자원봉사자 여러분 사랑합니다. 순천시 파이팅! 대한민국의 새로운 이정표 순천 우리 자원봉사자가 만들어가겠습니다. 네, 올 한 해 고생하신 우리 모두에게 박수 한번 보낼까요? 감동적인 순간들 잘 감상하셨나요? 한 해 동안 너무 고생 많으셨습니다.